వెల్కమ్ టు న్యూస్ 9 టుడే నేను రేవతి ముందుగా ప్రధానాంశాలు విశాఖలో హెల్త్ సెక్రటరీల మహాధర్ణ పని భారం తగ్గించాలని డిమాండ్ జగిత్యాల జిల్లా బాలాపూర్ మండలంలో భారతీయ జనతా పార్టీ ఆధ్వర్యంలో ధర్నా శ్రీ గంగా గౌరీశ్వర దేవస్థాన నిర్మాణ పనులు వెంటనే పూర్తి చేయాలని డిమాండ్ కొమరాడ మండలంలో అర్ధనగ్నంగా మోకాళ్లపై నిలుచుని ప్రజా సంఘాల నిరసన లాభేసు పూర్ణపాడు వంతెన నిర్మించాలని డిమాండ్ जिला कलेक्टर ऑडिटोरियम में संबंधित अधिकारियों समीक्षा समावेश हाजर गृह निर्माण शाखा प्रत्येक कार्यदर्शि जिला प्रत्येक अधिकारी बीएम दीवान पनी भारं तग्गिंचालनी ग्राम वार्ड सचिवालय हेल्थ सेक्रेटरीलु डिमांड चेस्तू विशाखलो महाधर्ण निर्वहिंचारु तामु चदिवे चदुवुकु चेसे पनिकी ए विधमैन संबंधं लेदनी आंदोलन चेंदुतुन्नारु विशाख नगरंलोनी जीवीएमसी गांधी विग्रहं वद्द युनैटेड मेडिकल अंड हेल्थ एंप्लायीस् यूनियन आध्वर्यंलो जरिगिन धर्नालो सचिवालय हेल्थ सेक्रेटरीलु एएन्एंलु पाल्गोनि तम आवेदन तेलियजेशारु पदुल संख्यलो मोबाइल यापुलु इच्चि वाटिनि पूरिंचमनि ओत्तिडि चेस्तुन्नारनि तेलिपारु ई विधंगा ओत्तिडितो पनि चेयडं वल्न मानसिकंगा तीव्र ओत्तिडिकि गुरि कावडं जरुगुतोंदनि आवेदन व्यक्तं चेशारु यूनाइटेड मेडिकल एम्प्लॉयीज यूनियन जनरल सेक्रेटरी डिस्ट्रिक्ट अदे विधा समस्या मेमंदर अंत मुख्यमंत्री यूनाइटेड मेडिकल एम्प्लॉयीज यूनियन तरफ सचिवालय एवर सचिवालय हेल्थ सेक्रेटरी वाली अदे विधा एनआरएचएम एएनएमस अदे विधा रेग्युर्एनएमस हेचवील पीहेचन सीहेचल अंदर एन राव जी मुख्य अंदर की समस्या अंटूटे उपलब्ध यापलेंटे चवक तग यापेमी का अंदर टेन्त क्लास चली एएनएम उद्योग साफ्टवेर एंप्लायी एवं यापलो अवी अपग्नि नलब ईद याप दी दा तो सब यापल कोई याप की मल्ल सब यापनी मत डे आर यापल पै मम्मल ने उदय लेकिन दी रात्रि वरकू चाला टॉर्चर पेटी आ याप आ रोजकल्ला क्लीयर अवाल यापल मध्य जीवल मल्ल कोग्रम्स वस्तनाई उदय प्रोग्रम जगत्याल जिला मल्लापूर मंडलम वेंपल्ली वेंकटरावपेट ग्राम गोदावरी नदी तीरान अति पुरातन देवालयाल्लोटी श्री गंगा गौरीश्वर देवस्थान निर्माण पनुलु वेंटने पूर्ति चेयालनी भारतीय जनता पार्टी आध्वर्यंलो धर्ना कार्यक्रम निर्वहिंचारु ई सदर्भंगा बीजेपी नायकुलु मात्लाडुतू श्री गंगा गौरीश्वर देवस्थान पुनर्निर्माण कोसम पुष्कर संवत्सरं 2015 निधुलु विडुदल चेसिना इप्पटिकी 8 संवत्सरालु कावस्तुन्न गुडि निर्माण पूर्ति कालेदु वच्चे भक्तुलकु अनेक रकाल इब्बंदुलु एदुरवुतुन्नायि कावन वेंटने गुडि निर्माण पनुलु चेपट्टि वच्चे भक्तुलकु इब्बंदि कलगकुंडा चूडालनि बीजेपी नायकुलु कोरारु ई कार्यक्रमंलो बीजेपी सीनियर नायकुडु पेनकुल अशोक बीजेवाईएम जिला उपाध्यक्षुडु बायन प्रशांत बीजेपी मंडल उपाध्यक्षुडु मिट्टपल्ली दिवाकर रेड्डी ओबीसी मंडल अध्यक्षुडु वेमुल नरेश गौड बीजेवाईएम मंडल उपाध्यक्षुडु लिंगाल तिरुपति नायकुलु भोगे श्रीनिवास बीएन सुरेश जय गणेश अनपु भूमेश अनपु वेंकटेश श्रीकांत नलिमेल प्रशांत तदितरुलु पाल्गोन्नारु मल्लापूर मंडल में चवरी विलेज वेमपल वेंकटरापेट की संबंधी देवादाय गुड़ी मरी अट्ला गंगम्म को जगत्याल जिले मत पेरना गोदार गुड़ गोदार गंगम्म तल्ली भक्त नमक आ भक्त नमका प्रभुत्व अधिकार पट्टुकड़ा चला बाधाक राष्ट्र वैचा तरह అప్పటి మొదటి పుష్కరపట్నం గుడిని నిర్మలిస్తామని చెప్పిన అధికారులు మధ్య మధ్య మధ్యనే ఆపేయడం చాలా బాధాకరమైంది దీని వెంటనే పూర్తి చేయాలి లేని పక్షంలో పెద్దెత్తున ధర్నాలు చేస్తామని చెప్పేసి చరిస్తున్నాం కలెక్టర్ గారు కూడా మేము త్వరలో కలబోతున్నామని చెప్పేసి అధికారం కోరడం జరుగుతుంది మరి అట్లనే బుధవారం నాడు శుక్రవారం నాడు వేల మంది వస్తున్నారు కాబట్టి కూడా ఈ అధికారులకు నిమ్మ చీమ కుట్టినారు కూడా లేదని చెప్పేసి
అధికారులు ఇప్పటికైనా స్పందించి వెంటనే ఈ గుడి నిర్మాణాన్ని పూర్తి చేయాలి. అట్లనే ఎవరైతే ఈ వంటలకు ఈ వర్షాకాలంలో ఇబ్బంది పడుతున్నారో వాళ్ళకి షెడ్యూల్ లేపించి వాళ్ళకి ఇబ్బంది లేకుండా చూడాలని చెప్పేసి అని హెచ్చరిస్తున్నాం. లేని పక్షంలో పెద్ద ఎత్తున ధరలు ఉంటాయని చెప్పేసి అని కోరడం జరుగుతుంది. కొమరాడు మండలం లాభేశు పూర్ణపాడు వంతెన నిర్మించాలని ప్రజా సంఘాల ఆధ్వర్యంలో రిలే నిరాహార దీక్ష అర్ధనగ్నంగా మోకాళ్లపై నిలుచుని నిరసన తెలిపిన గిరిజనులు పూర్ణపాడు లాభేశు వంతెన పూర్తి చేసి గిరిజన ప్రాణాలు కాపాడాలని కోరుతూ పూర్ణపాడు లాభేశు వంతెన సాధన కమిటీ ఆధ్వర్యంలో కోమట్లపేట గ్రామం వద్ద అర్ధనగ్నంగా రెండవ రోజు శుక్రవారం 9 గంటలకు ప్రారంభమైన రిలే నిరాహార దీక్ష ఫోటోలు వీడియోలు చూడగలరు. కొమరాడు మండలానికి సంబంధించి 9 పంచాయతీలు 60 గిరిజన గ్రామాలకు సంబంధించిన పూర్ణపాడు లాభేశు వంతెన వెంటనే పనులు ప్రారంభించి వంతెన పనులు పూర్తి చేయాలని కోరుతూ సాధన కమిటీ ఆధ్వర్యంలో 17వ తేదీ నుండి 27వ తేదీ వరకు ఇక్కడ నిరాహార దీక్ష జరుగుతుంది. రిలే నిరాహార దీక్ష జరుగుతున్నాయి కాబట్టి ప్రజలందరూ పాల్గొనాలని చెప్పి ఈరోజు కోరుతున్నాం. దీనికి సంబంధించి ఈరోజు ఈ పూర్ణపాడు లాభేశు 14 సంవత్సరాలు అవుతుంది డబ్బులు విడుదల చేసమంటున్నారు. కానీ కాంట్రాక్ట్ డబ్బులు అందక కాంట్రాక్ట్ వెళ్ళిపోతే ఇక్కడ పాలకులు డబ్బులు విడుదల చేసమంటున్నారు. ఆ 14 కోట్లు లేట్ అయ్యే తెలియని పరిస్థితి ఉంది. కాబట్టి వెంటనే మన మాజీ డిప్యూటీ సీఎం గారు మాజీ గిరిజన శాఖ మంత్రి వర్యులు 14 కోట్లు ఉన్నారు ఆ డబ్బులు విడుదల చేసి ఈ వంతెన పనులు పూర్తి చేసి ఈ ప్రజల ప్రాణాలు కాపాడాలని చెప్పి డిమాండ్ చేస్తున్నా. ఇది ఇప్పటికే జనాలందరూ కూడా ప్రతి కదలికి ఉంది కాబట్టి ఈ నెల 28వ తేదీన ఈ వంతెన కోసం భారీగా జనాలు గజలు చేసి అప్పటిదాకా నిర్వహణ చేసి 28 ప్రత్యేక ధర్నా ఉంది కాబట్టి ప్రజలందరూ పాల్గొనాలని చెప్పి ఈ సందర్భంగా ప్రతి ఒక్కరు కోరుతున్నాం. రాష్ట్ర వ్యాప్తంగా 5 లక్షల జగనన్న ఇళ్లలో ఈ నెల 30న సామూహిక గృహ ప్రవేశాలు జరగనున్నాయని గృహ నిర్మాణ శాఖ ప్రత్యేక కార్యదర్శి జిల్లా ప్రత్యేక అధికారి బిఎం దివాన్ తెలిపారు. ప్రతిష్టాత్మక కార్యక్రమాన్ని సామర్లకోట వద్ద ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి ప్రారంభిస్తారని ఆయన చెప్పారు. బిఎం దివాన్ జిల్లాలో శుక్రవారం పర్యటించారు. సందర్భంగా కలెక్టర్ ఆడిటోరియంలో సంబంధిత అధికారులతో సమీక్ష సమావేశాన్ని నిర్వహించారు. జిల్లా కలెక్టర్ నాగలక్ష్మి మాట్లాడుతూ జిల్లాలో జగనన్న ఇళ్ల నిర్మాణ ప్రగతిని వివరించారు. జిల్లాలో తొలి విడత 36,030 ఇళ్ల నిర్మాణ లక్ష్యం కాగా ఇప్పటి వరకు సుమారు 34,050 ఇళ్ల నిర్మాణం పూర్తయిందని తెలిపారు. మిగిలిన వివిధ దశల్లో ఉన్నాయని తెలిపారు. వాటిని ఈ నెలాఖరికి పూర్తి చేసి ప్రారంభానికి సిద్దం చేయాలని ఆదేశించారు. అలాగే వ్యక్తిగత మరుగుదొడ్లు సుమారు 40 సోక్పిట్స్ నిర్మాణంలో కూడా లక్ష్యాల మేరకు పూర్తి చేయాలని చెప్పారు. దాని తర్వాత రిమైనింగ్ హౌసెస్ కి టైం లైన్ డిసెంబర్ 1 ఇవ్వడం జరిగింది కంప్లీషన్ మీద. సో హౌసింగ్ సిబ్బంది కానీ ఎంపీడీఓస్ కమిషనర్స్ అందరూ కూడా దాని మీద ఫోకస్ చేయడము సబ్సిక్వెంట్లీ మనం రిపోర్ట్ బట్ దాని మీద కొన్ని కంప్లైంట్స్ స్టేట్ లెవెల్కి వెళ్ళడం జరిగింది. అంటే ఫస్ట్ 5 లాక్ హౌసెస్ సీఎం గారు ఆగస్ట్ 30 ఇనాగురేట్ చేస్తున్నారు సామాన్ కొట్టాలని. సో ఇక్కడ కూడా మినిస్టర్ గారు కరెక్ట్గా అందరూ ఇనాగురేషన్ ప్రోగ్రాంలో ఇక్కడ జరుగుతుంది 30లో జరుగుతుంది. ఆ రోజు 36,000 హౌసెస్ మనకి టార్గెట్ ఇచ్చారు. దానిలో 34,000 హౌసెస్ ఆల్రెడీ కంప్లీట్ అయ్యాయి. మంచి అచీవ్మెంట్ ఇక్కడ ఉంది. ఆల్మోస్ట్ 80-90% టార్గెట్ ఇక్కడ 94% టార్గెట్ని అచీవ్ చేయడం జరిగింది. ఐ థింక్ వన్ ఆఫ్ ద హైయెస్ట్ టార్గెట్ అచీవింగ్ డిస్ట్రిక్ట్గా ఉంది. సో ఇంకా అరౌండ్ 2,000 హౌసెస్ ఫండింగ్ ఉన్నాయి. సో ఈ ఫండింగ్ హౌసెస్ హైదరాబాద్ ఉప్పల్ సర్కిల్ జీహెచ్ఎంసీ కార్యాలయం ముందు బైఠాయించి ఔట్ సోర్సింగ్ ఉద్యోగులు విధులు బహిష్కరించి ఆందోళన చేస్తున్నారు. అసెంబ్లీలో తమను పర్మనెంట్ చేస్తామని సీఎం కేసీఆర్ ఇచ్చిన హామీని నిలబెట్టుకోవాలని మున్సిపల్ శానిటేషన్ ఉద్యోగులు డిమాండ్ చేశారు. సమాన పనికి సమాన వేతనం ఇవ్వాలని ఉద్యోగ భద్రత కల్పించాలని లేని పక్షంలో శానిటేషన్ విధులను బహిష్కరిస్తామని మున్సిపల్ ఉద్యోగులు హెచ్చరించారు. మా తోటి ఉన్న కార్మికులు నాతో చేసే పేలు ఎంటమాలజీ సిబ్బంది అందరం మేము ఈ రోజు నుంచి సమ్మెలో కూర్చోవాలనుకున్నాము. ఎందుకంటే సీఎం కేసీఆర్ సారు ఇంతకుముందుకు హామీ ఇచ్చారు అసెంబ్లీ సాక్షిగా మనకు జిహెచ్ఎంసీ కార్మికులు సఫాయంగా సలాం అని చెప్పాడు. అదేవిధంగా
ఫస్ట్ కార్మికులందరిని పర్మనెంట్ చేస్తానని చెప్పి. నా పేరు మల్లేశ్వరి, రామంతపూర్లో టీఎచ్ఎంసీలో చేస్తున్నాను నేను. మాకు ఇప్పుడు 20 సంవత్సరాలు అవుతుంది మేము పనిచేయబట్టి, దగ్గర దాదాపు 20 సంవత్సరాలు. అప్పుడు మాకు ఏ ప్రభుత్వం, కాంగ్రెస్ ప్రభుత్వం ఉంది. మాకు ఏది మన కాంగ్రెస్ ప్రభుత్వంలో ఇస్తామేమో హామీలు ఇచ్చారు. అప్పుడు వెళ్ళి కేసీఆర్ తెలంగాణ తీసుకొచ్చిండు. తీసుకొస్తే మాకు మేము మా ప్రభుత్వం మా తెలంగాణ వచ్చినాక మేము పర్మనెంట్ అవుతామని అని మాకు చాలా ఆశలు ఉండే. ఇప్పటి వరకు నెరవేరలేము. అంగన్వాడీ వర్కర్స్కు, ఆశా వర్కర్స్కు, అక్కడ ఆర్టీసీ వర్కర్స్కు, గుళ్ళో పూజార్లకు కూడా వేతనం పెంచారు, వాళ్ళకి పర్మనెంట్ చేశారు. మరి మేము జిహెచ్ఎంసీ వాళ్ళం కనిపించట్లేదా? కేసీఆర్ సార్కి మేము కనిపించట్లేదా? మరి మేము మమ్మల్ని ఇంత తొక్కి అనస వేసేస్తున్నారు మమ్మల్ని. ఇప్పటికి కూడా ఇప్పుడు మళ్ళీ ఎలక్షన్లో రాబోతున్నాయి, ఇప్పటి వరకు కూడా మమ్మల్ని పట్టించుకునే నాదుడు లేడు. మేము ఒక్క రోజు రెండు రోజులు మేము ఇట్లనే పెట్టేసినాం అనుకోండి. అందరికీ నమస్కారం. నా పేరు శ్రీధర్ రెడ్డి. నేను పోల్ సర్కిల్ ఎస్ఎఫ్ఏగా పనిచేస్తున్నాను. నేను గత కొద్ది సంవత్సరాలుగా 13 సంవత్సరాలు నుంచి ఎస్ఎఫ్ఏగా పనిచేస్తున్నాను. ఈ యొక్క సమస్య చేయడానికి కారణం వచ్చేసి కనీస వేతనం పెంచాలని చెప్పి 8 సంవత్సరాల నుంచి వేతనాల కోసం పోరాడుతూ వస్తున్నాము. కానీ కేసీఆర్ ప్రభుత్వం వచ్చినాక మా యొక్క బతుకులు బాగుపడతాయి అని చెప్పి 8 సంవత్సరాలు చూస్తున్నాము. తెలంగాణ తెచ్చుకుంది మన ప్రభుత్వం మన బతుకులు బాగుపడతాయి అని చెప్పి. కానీ ఈనాకి ఇప్పటివరకు చూస్తుంటే మన తెలంగాణ ప్రభుత్వం వచ్చినాక మన బతుకులు ఎలా ఉన్నాయో అలానే ఉన్నాయి. సో కనీసం వేతనాలు పెంచిండు మొన్న 1000 రూపాయలు వేతనాలు పెంచి అందులో 400 రూపాయలు కట్టింగ్ పెట్టేసిండు. అది ఏసీపీఎఫ్ కట్టింగ్ పెట్టేసిండు. మా యొక్క వేతనాలు వచ్చేసి 15,800 రూపాయలు వస్తున్నది. అది ఒక 15,800 రూపాయలతో మా యొక్క కనీస జీవనాలు సాగించలేకపోతున్నాము. సో మేము కేసీఆర్ సార్ని ఒకటే కోరదలుచుకుంటున్నాము, మా యొక్క వేతనాలు పెంచి మమ్మల్ని ఒక పర్మనెంట్ చేసి మాకు ఉద్యోగ భద్రత కల్పించాలని కానీ సార్ని ఎన్నో విధాలు కోరుతున్నాము. కానీ సార్ మా యొక్క విధానాన్ని పట్టించుకోకుండా సో ఎంతోమంది పర్మనెంట్ చేస్తూ వస్తున్నాడు. గుళ్ళో పూజార్లను వాళ్ళకి 5 రూపాయలు పెంచడం జరిగింది. కానీ మా యొక్క మున్సిపల్ కార్మికుల దగ్గరకు వచ్చేసరికి ఒక రూపాయి కూడా పెంచడం జరగడం లేదు. మేము అడగంగా మొన్న 1000 రూపాయలు పెంచారు. సో మాకు ఒక ఉద్యోగ భద్రత కల్పించి అండ్ ఈ సమయం వచ్చేసి ఇలానే కొనసాగుతుంది. ఇవాళ మొదటి రోజు. సో పొద్దున్నే హాజరు తీసుకొని మేము వచ్చేసి ఈ యొక్క సమ్మె కొనసాగిస్తున్నాము. ఈ సమ్మె అనేది ప్రతిరోజు ఇలా కొనసాగుతుంది. మా యొక్క వేతనాలు పెంచి మాకు ఒక ఉద్యోగ భద్రత కల్పించి అండ్ మాకు ఒక ఏమంటారు పర్మనెంట్ చేసి ఉంచేదాకా మేము హామీలు వచ్చేంతవరకు మేము సమ్మెను కొనసాగిస్తామని కేసీఆర్ తెలియజేస్తున్నాము. డబుల్ బెడ్రూమ్ ఇళ్లు స్థానికులకు, అర్హులైన నిరుపేదలకు, మహిళలకు ఇవ్వాలని ఉప్పల్ మాజీ ఎమ్మెల్యే ఎన్విఎస్ఎస్ ప్రభాకర్ డిమాండ్ చేశారు. ఉప్పల్ నియోజకవర్గంలోని రామంతపూర్లో బీజేపీ నాయకుల ఆధ్వర్యంలో ఆయన డబుల్ బెడ్రూమ్లకై 48 గంటల నిరసన ధర్నా నిర్వహించారు. ఈ సందర్భంగా ఎన్విఎస్ఎస్ ప్రభాకర్ మాట్లాడుతూ గత 9.5 సంవత్సరాల తెలంగాణ పాలనలో ఇదిగో డబుల్ బెడ్రూమ్, అదిగో డబుల్ బెడ్రూమ్ అంటూ మభ్యపెడుతూ పబ్బం గడుపుకుంటూ ఓట్లు దండుకుంటున్నారు తప్ప ఏ నిరుపేదలకు డబుల్ బెడ్రూమ్లు అందలేదు. తాను ఎమ్మెల్యేగా ఉన్నప్పుడు ఉప్పల్ నియోజకవర్గంలో కట్టిన డబుల్ బెడ్రూమ్లు పేద ప్రజలకు ఇవ్వకుండా వారి జీవితాలతో చెలగాటం ఆడుతున్నారు. కట్టిన డబుల్ బెడ్రూమ్లు కూడా లంచాలు తీసుకుని స్థానికులకు ఇవ్వడం లేదు అని మండిపడ్డారు. ఈ నిరసన ధర్నాలో బీజేపీ నాయకులు, మహిళలు భారీగా పాల్గొన్నారు. ఇళ్ల కేటాయింపులో ఈ ప్రభుత్వం ఆశ్రిత పక్షపాతానికి పాల్పడుతూ అక్రమాలు చేస్తూ లంచాలు ఇచ్చినటువంటి వాళ్ళకే, రాజకీయంగా బీఆర్ఎస్ లో చేరిన వాళ్ళకే ఇస్తామని చెప్పని నాటకాలు ఆడుతా ఉంది. ఆ రకంగా వ్యవహరిస్తా ఉన్నది భారతీయ జనతా పార్టీ. ఇలాంటి యొక్క దుశ్చర్యలని సహించలేదని చెప్పని హెచ్చరిస్తా ఉన్నాం. నేను ఎమ్మెల్యేగా ఉన్న సమయంలో నా నియోజకవర్గంలో అనేక చోట్ల పేద ప్రజానీకాన్ని ఒప్పించి మెప్పించి ఆ ప్రభుత్వ భూముల్లో ఇళ్ల నిర్మాణం చేయడం జరిగింది. ఆ సమయంలో స్థానికులకే ఇస్తామని చెప్పని మేము పేర్కొన్నాం. అధికారులు కూడా అదే మాట మాట్లాడారు. ఆ రకంగా మాట్లాడి ఆ రకంగా చెప్పి ఇప్పుడు ఎక్కడో ఉన్న వాళ్ళకి ఇస్తాం, లంచం ఇస్తేనే ఇస్తాం అన్నట్టుగా
తెలంగాణలో ఉన్న ఒకే ఒక ప్రభుత్వ హోమియో మెడికల్ కాలేజ్ హౌస్ సర్జన్లకు తెలంగాణ ప్రభుత్వం 2014లో ప్రతి 2 సంవత్సరాలకు 15% స్టైఫండ్ పెంచుతామన్న ప్రభుత్వం స్టైఫండ్ పెంచకపోగా గత 7 నెలల నుండి అసలు స్టైఫండ్ ఇవ్వకపోవడంపై హౌస్ సర్జన్లు విధులను బహిష్కరించారు. తెలంగాణ ప్రభుత్వం ఆయుష్ వాళ్లకు అలోపతి వాళ్లతో ప్రతి 2 సంవత్సరాలకు 15% పెంచుతామని 2014లో జీవో ఇచ్చిన ప్రభుత్వం వాళ్లకు ఇచ్చి తమకు ఇవ్వకపోవడంపై అసహనం వ్యక్తం చేస్తున్నారు. భారతదేశంలో 7వ గుర్తింపు పొందిన కాలేజీ తమది అని ఢిల్లీలో పీజీ విద్యార్థులకు 1 లక్ష రూపాయలు ఇస్తూ ఉంటే తెలంగాణలో 20,000 రూపాయలు ఇస్తున్నారు. ప్రభుత్వం ఏ ప్రోగ్రాం ఇచ్చినా మేము గ్రామాల్లో 2-3 రోజులు ఉండి ప్రజలకు సర్వీస్ చేశాం, అయినా ప్రభుత్వం తమపై చిన్నచూపు చూస్తోందన్నారు. ప్రభుత్వం తమ 2 సమస్యలను పరిష్కరించాలని, మళ్లీ ఇలాంటి సమస్య రాకుండా చూడాలని ప్రభుత్వాన్ని కోరుతున్నారు. గత 24 రోజులుగా మేము ఇక్కడ ఆయుష్ డాక్టర్లము త్రూఅవుట్ ద స్టేట్ తెలంగాణ రాష్ట్ర వ్యాప్తంగా మేము స్ట్రైక్ నిర్వహిస్తున్నాం అన్నమాట. మా మెయిన్ ఉద్దేశం ఏంటంటే, మాకు 2014 నుంచి హైక్ అనేది కావట్లేదు. ప్రతి 2 సంవత్సరాలకు 15% హైక్ జరగాలి. కానీ 2014 నుంచి కూడా ఇప్పటి వరకు కూడా మాకు తెలంగాణ గవర్నమెంట్ తరపు నుంచి ఎటువంటి హైక్ జరగలేదు. సో దీనికోసం అనేసి మేము గత 24 రోజులుగా నిర్వహిస్తున్నాం. కానీ ప్రభుత్వం తరపు నుంచి ఎటువంటి మద్దతు కూడా మాకు ఇప్పటివరకు తెలియజేయడం లేదు. అసలు ఎందుకు ఈ ఆయుష్ అంటే అంత చులకన ఈ తెలంగాణ ప్రభుత్వానికి అనేది మాకు ఇప్పటివరకు అయితే అర్థం కావట్లేదు. సెంట్రల్లో తీసుకుంటే మనకు ఆయుష్ని చాలా డెవలప్ చేస్తుంది సెంట్రల్ గవర్నమెంట్ అనేది, కానీ మన రాష్ట్రంలో మాకు ఎందుకు ఇంత తక్కువ స్టైఫండ్ ఇస్తున్నారనేది అర్థం కావట్లేదు. ఇంకోటి త్రూఅవుట్ ద ఇండియా తీసుకుంటే ఏ రాష్ట్రంలో తీసుకున్నా కూడా ఇంత తక్కువ స్టైఫండ్ అనేది ఎక్కడ కూడా లేదు. ఇది మరీ దారుణాతి దారంగా ఉంది. ఇప్పుడు ఇక్కడ హౌస్ సర్జన్స్ యొక్క స్టైఫండ్ అనేది 10,500, అదే పీజీ స్టైఫండ్ అనేది 23-26,000 ఉంది. సో త్రూఅవుట్ ద స్టేట్ ఎక్కడ తీసుకున్నా కూడా తక్కువగానే ఉంది. సో ఇప్పుడు దీన్ని మేము చాలా 24 రోజులుగా మేము చేస్తున్నాము. ఇప్పుడు మాకు మద్దతుగా ఇప్పుడు స్టూడెంట్స్ కూడా వస్తున్నారన్నమాట. ఇప్పుడు దాదాపు 300 నుంచి 400 జనాలు రోజు మేము ఇక్కడ స్ట్రైక్ నిర్వహిస్తున్నాము. మేము చాలా శాంతియుతంగానే చేస్తున్నాం. గవర్నమెంట్ అనేది దీనికి చాలా చాలా త్వరగా పరిష్కరించాలి మా సమస్యనని కోరుకుంటున్నాము. గవర్నమెంట్కి పరిష్కరించని సమయంలో మేము దీన్ని ఇంకా రెట్టింపు చేస్తామనేసి కూడా గవర్నమెంట్కి తెలియజేస్తున్నాము. తెలంగాణ బహుజన నాయకుడు పోరాట యోధుడు సర్వాయి పాపన్న జయంతి సందర్భంగా చిలకానగర్లో నేర్ధం భాస్కర్ గౌడ్ ఆధ్వర్యంలో ఘనంగా జరిగాయి. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా 8వ వార్డు బీఎంసీ కార్పొరేటర్ సీస వెంకటేష్ గౌడ్, బీఆర్ఎస్ సీనియర్ నాయకులు, బీఎస్పీ పార్టీ నాయకులు పెద్ద ఎత్తున పాల్గొన్నారు. ఈరోజు మన మొఘల్ చక్రవర్తి ఎదిరించి మన దక్కన్ చక్రవర్తి వీరుడు సర్దార్ పాపన్న గౌడు ఈరోజు 373 జయంతి సందర్భంగా ఈరోజు ఉప్పల్లో మా యొక్క నిర్ధం భాస్కర్ గౌడు ఈరోజు సర్దార్ పాపన్న విగ్రహం పెట్టి ఇప్పుడు 8 సంవత్సరాల నుంచి మా పాపన్నకు బ్రహ్మాండంగా కార్యక్రమం నిర్వహిస్తున్నాడు మా నిర్ధం భాస్కర్ గౌడ్ గారు. అదేవిధంగా ఈరోజు మన రాష్ట్ర ముఖ్యమంత్రి కల్వకుంట్ల చంద్రశేఖర రావు గారు కూడా ఈ యొక్క మా రాష్ట్ర ప్రభుత్వాన్ని వజ్రోత్సవాలైతే మన సర్దార్ పాపన్న గౌడ్ యొక్క ఉత్సవాలు కూడా జరిపించడం జరిగింది. అదేవిధంగా ఈ యొక్క మన సర్దార్ పాపన్న వీరుడు ఒక 1,000 మందితోటి సైన్యం ఏర్పాటు చేసుకుని అన్ని సంపన్న వర్గాలను సర్వాయి పాపన్న జయంతి ఉత్సవాల కార్యక్రమాలని ఉప్పల్లోని ప్రతి సంవత్సరం చేసే విధంగానే అన్ని కులాలని ఆ రోజు రజాకారుల అణచివేతకు కాపాడి అన్ని కులాలని ఏకతాటిగా తీసుకొచ్చిన బహుజన వీరుడు సర్దార్ సర్వాయి పాపన్న విగ్రహాన్ని ఇక్కడ పెట్టుకుని మేము ఉప్పల్ ప్రాంతంలోని బహుజన అందరికీ కూడా స్ఫూర్తిదాతగా ఉండాలని, స్ఫూర్తిగా తీసుకుని ముందుకు పోవాల్సిన సందర్భాలు కూడా ఉన్నాయని, అలాంటి కార్యక్రమంలో వాస్తవానికి కూడా ఉప్పల్ చిలకనగర్ ప్రాంతం ఆదర్శనగర్లోని సమర్థవంతమైన ప్రతిపక్ష నాయకురాలిగా శ్రీకాకుళం నియోజకవర్గంలో బలోపేతానికి కృషి చేస్తూనే పార్టీ అధిష్టానం ఇచ్చిన పిలుపు మేరకు కార్యక్రమాల నిర్వహణలో 100% లక్ష్యాలతో నిర్వహించిన గుండె లక్ష్మీదేవికి పార్టీ అధిష్టానం 96% పర్ఫార్మెన్స్ లో ఏ గ్రేడ్ అందజేసింది. ఈ మేరకు శుక్రవారం స్థానిక అరసవల్లి గుండె దంపతుల నివాసంలో గుండె దంపతులకు నగర బీసీసీఎల్ అధ్యక్షులు ఉంగిటి వెంకటరమణ ఆధ్వర్యంలో అరసవల్లి యువత ఆత్మీయ సత్కారం నిర్వహించారు. సందర్భంగా గుండె దంపతులు మాట్లాడుతూ వ్యవస్థాపక అధ్యక్షులు అన్న నందమూరి తారక రామారావు నుంచి నేటి జాతీయ పార్టీ అధ్యక్షులు చంద్రబాబు నాయుడు, యువత భావిత నారా లోకేష్ వరకు గుండా కుటుంబాన్ని ఆదరించి అభిమానిస్తున్నారని తెలిపారు. నియోజకవర్గ ప్రజలు ప్రధానంగా గారా, రూరల్, అర్బన్ మండలాలకు చెందిన పార్టీ కేడర్ అందించిన సహకారం
చూపిస్తున్న అభిమానమే పార్టీ అధికారంలో ఉన్నా విపక్షంలో ఉన్నా పార్టీ నిర్ణయం పార్టీ కార్యక్రమాలు సరస వహిస్తూ నిర్వహించడం జరుగుతో అంటున్నారు। శ్రీకాకుళం జిల్లాలో అందరూ ఏ విధంగా పంచేశారో చేయలేదో నాకు తెలియదు గానీ నా వరకు చంద్రబాబు నాయుడు గారు ఏ కార్యక్రమాన్ని ఇచ్చినా పత్రికా విలేకరులుగా మీ అందరికీ తెలుసు ప్రతి కార్యక్రమాన్ని మా చేతనైనంత వరకు మేము చేస్తూనే ఉన్నాం। సాయంత్రం 4 కి చెప్పిన 7 గంటలకు మీరు కార్యక్రమం చేయండి అంటే చేశాం। అదే విధంగా 5 గంటలకు చెప్పి 6 గంటలకు చేయండి అన్నా చేశాం। అందుకు నాకు అన్ని విధాల సహాయ సహకారాలు అందిస్తున్న వెంకటేష్ గారికి ముఖ్యంగా మా పార్టీ క్యాడర్ శ్రీకాకుళం నియోజకవర్గంలో అర్బన్ పార్టీ కార్యకర్తలందరూ కూడా మెసేజ్ పెట్టిన వెంటనే ఎందుకు ఏమిటి అని తెలియకపోయినా కార్యక్రమానికి హాజరైపోతున్నారు। ఈ విధంగా వాళ్ళంతా హాజరవడం వెంకటేష్ గారు అన్ని విధాల సహాయ సహకారాలు అందించడం మా పార్టీ ఐటిడిపి అధ్యక్షులు విజయరామ్ గారు రాజకీయాల్లో సర్వసాధారణం అటువంటి సందర్భంలో గెలిచేటప్పుడు ఏదో చెప్పాలనేంత సంతోషం అదే సందర్భంలో ఓటమి పాడేటప్పుడు నిరుత్సాహానికి గురి కావడం కాకుండా రెండు సమానంగా తీసుకోవాలి అన్నది రాజకీయ జీవితంలో ప్రతి రాజకీయవేత్త నేర్చుకోవాల్సినటువంటి ప్రథమ అంశం అని చెప్పి నేను ఈ సందర్భంగా చెప్తున్నాను। అశ్విదేవ్ గారు ఆనాడు యూనియన్ మంత్రి మీద 25,000 విద్యార్థి మీద గెలిచారు। గెలిచినప్పుడు కూడా ఏదో నేను మహానాయకురాలని అన్నటువంటి ఆలోచనతో కాకుండా ఒక సామాన్య గురిహిణికి రాజకీయ అధికారం శ్రీకాకుళం కేరళ రాష్ట్రంలో ఏపీ రాష్ట్ర మంత్రి పెద్దిరెడ్డి రామచంద్రారెడ్డి శబరిగిరిలో శబరిమలైకొండ అయ్యప్ప స్వామి గుడిలో కేరళ రాష్ట్ర గవర్నమెంట్ లాంఛనాలతో దర్శనం చేయించిన ఆలయ చైర్మన్ పోలీస్ సిబ్బంది అధికారులు దర్శనం చేయించడం జరిగింది। స్వామి టెంకాయ తెచ్చినరా ఇంకా టెంకాయ స్వామి మనకు కూడా టెంకాయ తీయాలరా తిరుపతి జిల్లా కోట సబ్ ఇన్స్పెక్టర్ పుల్లారావుకు కోట పట్టణంలోని డాక్టర్ బిఆర్ అంబేద్కర్ యూత్ సభ్యులు ఘనంగా సన్మాన కార్యక్రమాన్ని నిర్వహించారు। కోట సబ్ ఇన్స్పెక్టర్గా బాధ్యతలు చేపట్టి నుంచి
చెప్పినప్పటి నేటి వరకు విధి నిర్వహణలో రాజుపడకుండా అంతరిపాడిగా మన్ననలు పొందుతున్న కోట సబ్ ఇన్స్పెక్టర్ పుల్లారావుకు 77వ స్వాతంత్ర దినోత్సవ వేడుకలో తిరుపతి ఎస్పీ పరమేశ్వరరెడ్డి కలెక్టర్ వెంకటరమణారెడ్డి చేతుల మీదుగా ప్రతిభా పురస్కారం అవార్డు అందుకున్న సందర్భంగా సన్మాన కార్యక్రమాన్ని నిర్వహించారు. ఈ కార్యక్రమంలో మేధురు చంద్రప్రకాష్, నంద నీలిగోపి, మేధురు మధుబాబు, శివశంకర్ ఏడుకొండలు పాల్గొన్నారు. తిరుపతి జిల్లా కోట మండలంలోని కేశవరం పంచాయతీ పరిధిలో గల ఐదో వార్డు శనివారం ఎన్నికలు నిర్వహిస్తున్నట్లు మండల అభివృద్ది అధికారిని మారేళ్ల భవాని తెలిపారు. ఈ సందర్భంగా ఎంపీడీఓ భవాని మాట్లాడుతూ శనివారం కేశవరం గ్రామంలోని ప్రాథమిక పాఠశాలలో ఐదో వార్డుకు సంబంధించి ఎన్నికలు జరపబడతాయని, ఎన్నికల పోటీ బరిలో పులమ్మ రేవతి పోటీ చేయదలుచుకున్నారని, పురుషులు ఓటింగ్ 106, మహిళల ఓటింగ్ 102 మంది తమ ఓటును వినియోగించుకుంటారని, ఎన్నిక సమయంలో ఎటువంటి అవాంఛనీయ సంఘటనలు జరగకుండా పటిష్టమైన బందోబస్తు ఏర్పాటు చేయబడిందని తెలిపారు. ఈ ఎన్నికలు 19వ తేదీ ఉదయం 7 గంటలకు ప్రారంభమయ్యి 1 గంటకు ముగిస్తుంది. ఓటింగ్ 2 గంటలకు ప్రారంభమయ్యి కౌంటింగ్ స్టార్ట్ అవుతుంది. తర్వాత కౌంటింగ్ కంప్లీట్ అయ్యేసరికే ఆ టయానికి కౌంటింగ్ లెక్కేసినాక మనము ఈ కౌంటింగ్ రిజల్ట్ కూడా అక్కడే మనము పబ్లిష్ చేయడం జరుగుతుంది. కేశవరం గ్రామ పంచాయతీ 5వ వార్డు నందు ఆకస్మికంగా ఏర్పడిన ఖాళీలు భర్తీ చేయుటకు రేపు అనగా 19/8/2023 ఎన్నికలు జరుపబడతాయి. కాబట్టి ఈ ఎన్నికల్లో ఉల్లిపాయల పుల్లమ్మ మరియు పలుకులూరు రేవతి అనేవారు ఎన్నికలందు పోటీ చేయడం జరిగింది. దీంట్లో 209 మంది ఓటర్స్ ఉన్నారు. అందులో 106 మంది పురుషులు మరియు 102 మహిళలు ఉన్నారు. కాబట్టి ఎన్నికలు సజావుగా జరగాలని మా సిబ్బందిని ఏర్పాటు చేయడం జరిగింది. ఈ కార్యక్రమం ఎన్నికల పోలింగ్ బూత్గా మనము కోట మండలంలోని కేశవరం గ్రామ పంచాయతీలో ఉన్న ఎలిమెంటరీ స్కూల్ నందు ఏర్పాటు చేయడం జరిగింది. దీనికి బందోబస్తు ఏర్పాటు చేయడం జరిగింది. ఇది హైపర్ సెన్సిటివ్ విలేజ్గా గుర్తించడం జరిగినందువలన ఇక్కడికి బందోబస్తు ఎక్కువగా ఏర్పాటు చేయడం జరిగింది. ఈ కార్యక్రమంలో సిబ్బంది అందరూ కూడా పాల్గొంటారు. తిరుపతి జిల్లా గూడూరు రూరల్ మండలం వెందురు గ్రామంలో 13,50,000 రూపాయలతో నూతన అంగన్వాడీ భవన నిర్మాణ పనులకు భూమి పూజ చేసిన శాసనసభ్యులు వెలకపల్లి వరప్రసాదరావు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ గ్రామంలోని ప్రజలందరూ కలిసికట్టుగా పనిచేసే అంగన్వాడీ కేంద్రాన్ని నిర్మాణ పనులు చేపట్టాలని, 3 నెలల్లోపు పనులు పూర్తయ్యేందుకు గ్రామస్తులు సహకరించాలని ఆయన కోరారు. వారికి కూడా నేను అభివందనం తెలియజేస్తూ మేమంతా ఉన్నాము, తొందరగా పూజ చేయండి. అలాగే ఊరి పెద్దలు అబ్దుల్లా గారు కానివ్వండి, శంకర్రెడ్డి గారు కానివ్వండి, కోటేశ్వర్ గారు కానివ్వండి, మిగిలిన ప్రతి ఒక్కరిని కూడా నేను కోరేది ఏమిటంటే చక్కగా ఊరందరూ కలిసి ఒక మంచి కార్యక్రమం కనుక తొందరగా పూర్తి చేసి ఆ పసిబిడ్డలకి ఈ అంగన్వాడీ సెంటర్ అందచేయాలని చెప్పి మరొక్కసారి నేను ప్రతి ఒక్కరిని కోరుకుంటూ, అలాగే గ్రామ ప్రజలు కూడా, విందూరు గ్రామ ప్రజలు కూడా అన్ని విధాలా సహకరించి వారు చేయూతను కూడా ఇక్కడ ఇచ్చి బిల్డింగ్ తొందరగా అయిపోయి 3 నెలల లోపల ఇది అయిపోయి మళ్ళా వచ్చి ఇనాగ్రేట్ చేసి జగన్మోహన్ రెడ్డి గారు ధన్యవాదాలు తెలియజేద్దామని చెప్పి తెలియజేస్తారు. విశాఖలో హెల్త్ సెక్రటరీల మహాధర్న, పనిభారం తగ్గించాలని డిమాండ్.
జగిత్యాల జిల్లా మలాపూర్ మండలంలో భారతీయ జనతా పార్టీ ఆధ్వర్యంలో ధర్నా. శ్రీ గంగా గౌరీశ్వర దేవస్థాన నిర్మాణ పనులు వెంటనే పూర్తి చేయాలని డిమాండ్. కొమరాడ మండలంలో అర్ధనగ్నంగా మోకాళ్లపై నిలుచుని ప్రజా సంఘాల నిరసన. లాభేసు పూర్ణపాడు వంతెన నిర్మించాలని డిమాండ్. జిల్లా కలెక్టర్ ఆడిటోరియంలో సంబంధిత అధికారుల సమీక్ష సమావేశం. హాజరైన గృహ నిర్మాణ శాఖ ప్రత్యేక కార్యదర్శి జిల్లా ప్రత్యేకాధికారి బిఎం దివాన్. ఇవి ప్రకటన బిల్చిన అప్డేట్స్. మరిన్ని అప్డేట్స్ తో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్తే.